بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. މާތްވެގެންވާ ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ނެތުމުގެ ތެރެއިން މި ޢާލަމަށް ފޮނުވުމަށްފަހުގަ، އެ އިންސާނާއަށް އަމުރުކުރައްވާފަވަނީ އެކަލާނގެއަށް އިޚްލާޞްތެރިކަމާއެކުގަ އަޅުކަން ކުރުމަށް. އެކަން ބަޔާން ކުރައްވާ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، وما أمروا إلا ليعبدوا الله مخلصين له الدين. އެބައިމީހުންނަށް އަމުރުވެގެނެއް ނުވެވޭ، އިޚްލާޞްތެރިކަމާއެކުގަ، އެންމެހާ ބާޠިލު ގޮތްތަކުން ދުރުވެގެންވާ ޙާލުގަ ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ މެނުވީ. އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފުރިހަމައަށް ބޯލަނބާ ކިޔަމަން ގަނެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރެއްވި ފަސް ނަމާދު ފުރިހަމައަށް އަދާ ކޮށްގެން ވާކަމުގަ ވާނަމަ، އެ އިންސާނާ ކުރާ އެންމެހާ ކަންތައްތަކެއް ހިމެނިގެން ދާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަރުމަޔާ ޘަވާބު ލިބެނިވި ކަމެއް ކަމުގަ. އެގޮތުން އޭނާގެ ނިންޖާ، އޭނާ އަނބިދަރިންނަށް ކާންދިނުމަށްޓަކާ ކުރާ މަސައްކަތާ، އަދި ދިރިއުޅުމުގެ ޙަޔާތް ބާއްޖަވެރިކުރުމަށްޓަކާ ކުރާ އެންމެހާ ކަންތައްތައް މީގެ ތެރޭގަ ހިމެނިގެން ދާނެ. އޭނާ ﷲ އަށްޓަކާ އެ ކަންތައްތައް ކޮށްފި ކަމުގަ ވާނަމަ، އެކަމުން ދަރުމަޔާ ޘަވާބު ލިބިގެން ދާނެ. އެހެންވީމަ، ﷲ އަށް އީމާންވެ، ފުރިހަމައިން އިޚްލާޞްތެރިކަމާއެކުގަ އަޅުކަން ކޮށްފަ، ދުނިޔަވީ ކަންތައްތަކުގަ އުޅޭ ކޮންމެ އަޅަކަށް ލިބިގެން ދާނީ ދަރުމަޔާ ޘަވާބާ އަދި މަންފާ. އާޚިރަތްދުވަހުގަ އޭނާ ވާހުށީ ކާމިޔާބު ލިބިގެންވާ މީހެއް ގޮތުގަ. މި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ ވަނީ، ﷲ އަށް އިޚްލާޞްތެރިކަމާއެކުގަ އަޅުކަން ކުރުމަށްޓަކާ. ޝައްކެއްނެތް، އެ އަޅުކަމަކީ އެއީ އަޅުގަނޑުމެން ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ކުރަން ޖެހޭނެ އެއްޗެއް. ރޭގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ބަޔާންކޮށްފަ ވާނެ ނަމާދުގެ މުހިއްމުކަމާ ބެހޭ ގޮތުން. އެހެނީ، އިސްލާމް ދީނުގަ لا إله إلا الله محمد رسول الله މި ދެ ކަލިމައަށް ފަހުގަ އެންމެ މާތްވެގެންވާ އަޅުކަމަކީ ނަމާދު ޤާއިމް ކުރުން. އެހެންވެގެން، ނަމާދު ޤާއިމް ނުކުރުމަކީ ޝައްކެއްނެތް ގޮތުގަ އަޅާޔަށް މި ދުނިޔެމަތީގަ ކުރެވޭނެ އެންމެ ނުބައި އެއްކަން. އެހެންވެގެން، އެ ނަމާދު ޤާއިމް ކުރުމަށްޓަކާ ކީރިތި ޤުރުއާނުގަ އެތަކެއް އާޔަތްތަކެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަމުރު ކުރައްވާފަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ވަނީ މި އުއްމަތަށް ތަޙްޛީރު ދެއްވާ، ނަމާދު ނުކޮށްފި ކަމުގަ ވާނަމަ، ކާފަރުންނާ އެއްސަފަކަށް އަރާނެކަން އަންގަވާ އިންޒާރު ދެއްވާފަ. ޙަދީޘްފުޅު ކުރައްވާފަ، އިރުޝާދު ދެއްވާފަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އުޅެވޭ ގޮތްތަކެއްގެ ސަބަބުން އަޅުމެންނަށް ގިނަ ފަހަރަށް މި ދުނިޔެމަތީގަ އަޅުމެން ފޮނުއްވާފަ މިވާ މަޤްޞަދެއްވެސް ރަނގަޅަށް ހަނދާނެއް ނުހުރޭ. އަދި ހަމަ އެއާ އެއްގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފަރުޟު ކުރެއްވި މަތިވެރި އަޅުކަން މަތިންވެސް އަޅުގަނޑުމެން ހަނދާން ނެތިގެން ހިނގާދޭ. ޝައްކެއްނެތް ގޮތުގަ މި އަޅުކަމަކީ ވަރަށް މަތިވެރި އަޅުކަމެއް. ނަމާދު ޤާއިމް ނުކޮށްފި ކަމުގަ ވާނަމަ، ތިމާ ވާހުށީ މުނާފިޤުންގެ ތެރޭގަ. ނަމާދު ޤާއިމް ނުކޮށްފި ކަމުގަ ވާނަމަ، ތިމާ ކާފަރުންގެ ތެރޭގަވެސް ވެގެން ހިނގާދާނެ. އެހެންވެގެން އެކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ. އެހެނީ އަޅުގަނޑުމެންގެ ކާމިޔާބާ ފަލާޙް ލިބިގެން ވާނީ، އަދި އަޅުމެންނަށް މި ދުނިޔޭގަވެސް ޞުލްޙަ މަސަލަސްކަން ދެމެހެއްޓެނިވި، އަދި އުފާވެރި ދިރިއުޅުމެއް އުޅެވޭނީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިވާ ފަސް ނަމާދު ވަގުތުން އަދާކޮށްގެން. ނަރަކައިން އެއްލާލެވޭ މީހުންނަށް އެބައިމީހުން އެއްލާލެވުނީ ކީއްވެގެންތޯ ސުވާލު ކުރެވޭ ހިނދުގަ ޖަވާބުގަ ބުނާނެ ކީކޭތޯ؟ قالوا لم نك من المصلين. އެބައިމީހުން ބުނާނެ ތިމަންނަމެން ނަމާދު ކޮށްއުޅުނު މީހުންގެ ތެރޭގަ ނުވަމޭ. ما سلككم في سقر؟ އެއީ އެ ސުވާލަކީ، ތިޔަބައިމީހުން ނަރަކަޔަށް ވަންނަން ޖެހުނީ ކޮން ސަބަބަކާ ހެދިތޯއޭ؟ އެހިނދުގަ ޖަވާބުގަ އެބައިމީހުން ބުނާނެ، قالوا لم نك من المصلين، ތިމަންމެން ނަމާދު ކުރާ މީހުންގެ ތެރޭގަ ނުވަމޭ. ޝައްކެއްނެތް ގޮތުގަ ނަމާދު ކުރާ މީހުންގެ ތެރޭގަ ނުވާ ކަމުގަ ވާނަމަ، އޭނާގެ ޖަގަހައަކީ އެއީ ކޮންތަނެއްތޯ؟ އެއީ ޖަހަންނަމް. އެކަން ބަޔާން ކުރައްވާ އަދިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. އެބައިމީހުންގެ ފަހުން ބަޔަކު މީހުން އައޭ، އެބައިމީހުން ނަމާދު ދޫކޮށްލާ، އަދި ޝަހުވާނީ އެދުންތަކަށް ތަބަޢަވެގަނެފިއޭ. އެބައިމީހުން ނިކަން ހުރެ ޣައްޔޭ ކިޔުނު ނަރަކަޔަށް ވަދެގެން ދާނެ. ޣައްޔަކީ އެއީ ނަރަކައިގެ ވާދީގެ ތެރެއިން ވަރަށް ނުރައްކާތެރި ވާދީއެއް. އެތަނުގެ ޢަޒާބު ދެވޭނީ ނަމާދަށް ފަރުވާކުޑަކޮށް، ޝަހުވާނީ އެދުމުގަ ޖެހިގެން އެ ނަމާދު ދޫކޮށްލާ މީހުންނަށް. ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެން ފަލާޙާ ކާމިޔާބު ހޯދުމަށްޓަކާ މި ނަމާދުތަކަށް ފުރިހަމަ ރައްކާތެރިވާން ޖެހޭނެ. އެހެން ނޫން ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ވެގެން ދާނީ މުނާފިޤުން ފަދަ ނުބައި ބައެއްގެ ގޮތުގަ. މުނާފިޤުންނަކީ ކޮންބައެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ސިފަ ބަޔާން ކުރައްވާ، ވަޙީ ކުރައްވާފަ ވަނީ، وإذا قاموا إلى الصلاة قاموا كسالى يراءون الناس. އެބައިމީހުން ނަމާދަށް ތެދުވެއްޖެ ކަމުގަ ވާނަމަ، އެބައިމީހުން ތެދުވެގެން ވާނީ ކޮން ޙާލަތެއްގަތޯ؟ އެއީ ކަންނެތްކަމާ، މަޑުމޮޅިކަމާއެކުގަ. އެއްވެސް ކަހަލަ ފަރުވާލެއް ނުހުންނާނެ، ކުރާ ކަންތައްތައް ރަނގަޅަކަށް ނުކުރާނެ. އެހެންވެގެން، އިރުއޮއްސޭ ވަގުތުގައިވެސް އައިސް ނަމާދު ކުރާ މީހާޔަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އެ އިޝާރާތް ކުރައްވާ ޙަދީޘްފުޅު ކުރައްވަނީ، تلك صلاة المنافق، އެއީ މުނާފިޤާގެ ނަމާދޭ. އޭނާ ބަލަބަލާ ހުންނާނެ އިރު އޮއްސޭ ވަގުތު، ހަމަ އިރު އޮއްސެން ކައިރިވުމާ އެކީގަ ދުވެފައި ގޮސް މިސްކިތަށް އަރާ ބޯ ތަޅާލާނެ. ولا يذكرون الله فيه إلا قليلا. އެ ނަމާދުގަ އޭނާ ވަރަށް މަދުން މެނުވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޛިކުރު ނުކުރާނެ. މުނާފިޤުންގެ ޖަގަހައަކީ ކޮބައިތޯ؟ އެބައިމީހުން ތިބެނީ ކޮން ތަނެއްގަތޯ؟ ތިބޭފުޅުންނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، އެބައިމީހުން ތިބެނިވި ތަން ބަޔާން ކުރައްވަމުން ވަޙީ ކުރައްވާފަ ވަނީ، إن المنافقين في الدرك الأسفل من النار. ހަމަކަށަވަރުން މުނާފިޤުން ވާހުށީ ނަރަކައިގެ އެންމެ ގަދަފަދަވެގެންވާ ޢަޒާބުގަ އަދި އެންމެ އަޑީގެ. އެބައިމީހުންނެއް ސަލާމަތެއް ނުވެވޭނެ. ސަބަބަކީ އެބައިމީހުންނަކީ ޙަޤީޤަތުގަ ފުރިހަމަ އީމާންވާ ބައެއް ނޫން. ﷲގެ ރަސޫލާ އެބައިމީހުން ނަމާދު ކުރަނީ އެއީ ދުނިޔޭގެ މަންފާއަކަށްޓަކާ ކަން ބަޔާން ކުރައްވާ ޙަދީޘްފުޅު ކުރައްވާފަވާ އެތައް ޙަދީޘްތަކެއް އެބަހުރި. މުނާފިޤުންނަށް އެންމެ ބުރަ އުނދަގޫވެގެންވާ ނަމާދަކީ އެއީ ޢިޝާ ނަމާދާ ފަތިސް ނަމާދުކަން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ. ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، أثقل الصلاة على المنافقين صلاة العشاء وصلاة الصبح. އެންމެ އުނދަގޫވެގެންވާ ދެ ނަމާދަކީ މުނާފިޤުންގެ މައްޗަށް އެއީ ޢިޝާ ނަމާދާ ފަތިސް ނަމާދޭ. ولو يعلمون ما فيهما، އެ ދޭތީގަ ޢިޝާ ނަމާދާ، ޚާއްޞަކޮށް ފަތިސް ނަމާދާ، ދެ ނަމާދުގަ ވާ ފައިދާ އެބައިމީހުންނަށް އެނގޭ ކަމުގަ ވާނަމަ، لأتوهما ولو حبوا، އެބައިމީހުން ފިރުކިފަވެސް އެ ދެ ނަމާދު ކުރުމަށްޓަކާ އަންނާނެ. އެހެންނަމަވެސް، ހުރި ހިތާމައެއްގެ ބޮޑުކަމާ. އަޅުގަނޑުމެން މި ދަޢުވާ ކުރަނީ، އަޅުގަނޑުމެންނަކީ ފުރިހަމަ އީމާންވެގެން ތިބި ބައެއްކަމުގަ، އަޅުގަނޑުމެން މި ދަޢުވާ ކުރަނީ، އަޅުގަނޑުމެން ބޭނުންވަނީ ސުވަރުގެ ކަމުގަ، އަޅުގަނޑުމެން މި ދަޢުވާ ކުރަނީ، އަޅުގަނޑުމެންނަކީ ﷲ އާ ﷲގެ ރަސޫލާއަށް ފުރިހަމަ އީމާންވެގެން ތިބި ބައެއްކަމުގަ. އެހެންނަމަވެސް، އެކަން އަޅުގަނޑުމެން ހޯދާ ބަލާލުމަށްޓަކާ ފަތިސް ނަމާދުގެ ޖަމާޢަތަށް އަޅުގަނޑުމެން ވިސްނާލުމުން ވެސް އެނގޭނެ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް މީގެ 1400 އަހަރު ކުރިން ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، أثقل الصلاة على المنافقين صلاة الفجر وصلاة العشاء. ޢިޝާ ނަމާދާ ފަތިސް ނަމާދޭ. އަޅުގަނޑުމެންނަށް އެ ދެ ނަމާދު އުނދަގޫ ވާކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ގައިގަ އެހެރީ ހަމަ ޔަޤީނުން ވެސް މުނާފިޤާގެ ސިފައެއް. އެއީ އަޅުގަނޑުމެންނަށް އެ ދެ ނަމާދު ބުރަވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އެ ދެ ނަމާދުގެ ޖަމާޢަތަކަށް ވެސް އަޅުގަނޑުމެންނަކަށް ނާދެވޭނެ. އަޅުގަނޑުމެން އެ ދެ ނަމާދަކީ އެއީ އުނދަގޫ ދަތި ނަމާދެއް ކަމުގަ ވެއްޖިއްޔާ، ހަމަ ޝައްކެއް ނެތް ގޮތުގަ ޖަމާޢަތަކަށް އަޅުގަނޑުމެންނަކަށް ނާދެވޭނެ. ސުބްޙާނަﷲ، އަޅުގަނޑުމެންގެ މިސްކިތްތަކަށް އަޅުގަނޑުމެން ބަލާލުމުން ފެނިގެންދަނީ ވަރަށް ހިތާމަވެރި މަންޒަރެއް. ހަމަ އެންމެ ސަފެއްވެސް ފުރިގެން ނުދާތަން ފެންނަނީ ފަތިސް ނަމާދު ކަމުގަ ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ. ކޮބައިތޯ އަޅުގަނޑުމެންގެ ޙާލަކީ؟ އަޅުގަނޑުމެން ވަނީ މުނާފިޤުންގެ ތެރެއިންތޯ ނުވަތަ މުއުމިނުންގެ ތެރެއިންތޯ؟ މި ސުވާލު ކޮށްލަން އެބަ ޖެހޭ ނޫންތޯ؟ މިފަދަ ޙާލަތަކަށް އަޅުގަނޑުމެންގެ ޖަމާޢަތްތައް ދާއިރުގަ ޝައްކެއް ނެތް ގޮތުގަ އެފަދަ ޙާލަތަކަށް އަޅުގަނޑުމެން ދާކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަކަށް ކާމިޔާބެއް ލިބެން ނެތް. އެއްފަހަރު އަޅުގަނޑުމެންގެ އަޚުންގެ ތެރެއިން ބްރިޓޭނިއާގެ ބަޔަކު މީހުން މި ދިޔައީ އިޒްރޭލަށް. އިޒްރޭލަށް ދިޔުމުން އެބައިމީހުންގެ ތެރެއިން ވަރަށް ބޮޑު ފާދިރިއެއް، ބޮޑު މީހެއް، ޔަހޫދީންގެ ބޮޑު މީހަކު އައިސް މި ބުނަނީ، ތިމަންނަމެންނަށް އެނގެޔޭ، ތިޔަބައިމީހުން މުސްލިމުން ތިމަންމެންނާ ހަނގުރާމަކޮށް ތިމަންމެން ބަލި ކުރާނެކަން. އެކަމަކުވެސް އެއީ ކަލޭމެންނެއް ނޫނޭ. ކަލޭމެންގެ އެ ސިފަތަކެއް ނެތޭ. އޭގެ ކުރީގަ އޭނާ ބަޔާން ކުރަމުން ބުނެފައިވަނީ، އިއްޔެގަ ހުކުރު ނަމާދަށް ދިޔައިން ހެއްޔޭ؟ އެހިނދުގަ އާދޭހޭ ބުނުމުން ބުނަނީ، ކިހިނެއް ހެއްޔޭ ޖަމާޢަތް؟ ބުނީ ވަރަށް ގިނަ މީހުން ޙާޟިރުވިޔޭ. ދެން ހަމަ އެއާ ވިދިގެން ކުރި ސުވާލަކީ، ރޭގަ ފަތިސް ނަމާދަށް ދިޔައިން ހެއްޔޭ؟ އާނއެކޭ ބުނުމުން ބުނީ ކީކޭތޯ؟ ރޭގެ ޖަމާޢަތް ކިހިނެއްތޯއޭ ފަތިސް ނަމާދުގެ؟ ކިހިނެއްތޯ ފަތިސް ނަމާދުގެ ޖަމާޢަތް؟ ފަތިސް ނަމާދުގެ ޖަމާޢަތް ވަނީ ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ޚުދު އެނގިވަޑައިގަންނަވާނެ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، އެންމެ ބުރަ އުނދަގޫ ނަމާދަކީ މުނާފިޤުންނަށް ކޮން ނަމާދެކޭ؟ ފަތިސް ނަމާދޭ. އަޅުގަނޑުމެންނަށް ފަސޭހަ ވެގެންތޯ އަޅުގަނޑުމެންނަށް ޖަމާޢަތަށް ނާދެވެނީ؟ އަޅުގަނޑުމެންނަށް އެ ލުއިފަސޭހަ ނަމާދަކަށް ވެގެންތޯ އަޅުގަނޑުމެންނަށް ނިދުމަށްޓަކާ އެ ވަގުތު ހޭދަކުރެވެނީ؟ ނޫން އިނގޭތޯ. މީގެން ދޭހަވަނީ އަޅުގަނޑުމެންގެ އީމާންކަން ވަރުގަދަ ނުވާކަން، އަޅުގަނޑުމެންގެ އީމާންކަން ނިކަމެތި ވެފައިވާކަން. ޞަޙާބީންގެ ޙާލަތަށް އަޅުގަނޑުމެން ބަލަމާ ހިނގާ. ޞަޙާބީންގެ ލީޑަރު، ޞަޙާބީންގެ ވެރިޔާ މުޙައްމަދު ޞައްލައްލާހު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ޙާލަތަށް އަޅުގަނޑުމެން ބަލާލުމުން ކިހިނެއްތޯ ކަންތައް ކުރެއްވީ؟ ފައިންޕުޅު ދުޅަވެވަޑައިގަންނަވަންދެން ރޭގަނޑު ކޮޅަށް ހުންނެވި. އެއްވެސް ގޮތަކަށް ފަތިސް ނަމާދެއް ދޫކޮށް ނުލައްވާ. އެއީ އަޅުގަނޑުމެންގެ ނަމޫނާއަކީ. لقد كان لكم في رسول الله أسوة حسنة. ހަމަ ކަށަވަރުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ގާކޮޅުގަ އަޅުގަނޑުމެންނަށްޓަކާވާ ރިވެތި ނަމޫނާތަކެއްވޭ. ދެން ވަނީ ޞަޙާބީން ނަމާދު ދޫކޮށްލާފި ކަމުގަ ވެއްޖެއްޔާ އެބައިމީހުން ނިންމީ އެއީ ކަނޑައެޅިގެން މުނާފިޤުންތަކެއް ކަމުގަ، އެއީ ކާފިރުންތަކެއް ކަމުގަ. އެކަން ބަޔާން ކުރައްވާ ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވެފައި ވަނީ، لقد رأيتنا ما يتخلف عنها إلا منافق معلوم النفاق. ތިމަންމެން ދުށީމޭ އެންމެ ނަމާދެއް ވެސް ގަސްތުގަ ވައްޓާލާފި ކަމުގަ ވެއްޖިއްޔާ، އެއީ ތިމަންމެންގެ ތެރެއިން ފާޅުގަ ބަޔާންވެގެން ހުރި މުނާފިޤެކޭ. އެންމެ ނަމާދެއް ވެސް ވައްޓާފި ކަމުގަ ވެއްޖިއްޔާ، އެއީ ފާޅުގަ ބަޔާންވެގެން ހުރި ބޮޑު މުނާފިޤެއް ކަމަށް ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވެފައި ވަނީ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންނަކީ ޣާފިލުވެފައިވާ ބައެއް ކަމުގަ ނުވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ ﷲ ގެ މަތިން ޛިކުރު ކުރާ ބައެއް ކަމުގަ ވާނަމަ، ޝައްކެއް ނެތް ގޮތުގަ މި ނަމާދު އެބަ ކުރަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވެސް ވަޙީ ކުރައްވާފައިވޭ. ސޫރަތު ޠާހާގެ އާޔަތަށް ކިޔަވަމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް އެނގޭނެ، إنني أنا الله لا إله إلا أنا فاعبدني. ތިމަން ﷲ އީ، ތިމަން އިލާހީ، ތިޔަބައިމީހުން ހައްދަވާ ގެންގުޅުއްވާ ބަލަހައްޓަވާ އިލާހެއް. ތިމަން ﷲ ފިޔަވާ އެހެން އެއްވެސް އިލާހެއް ނުވޭ. لا إله إلا أنا فاعبدني، ތިޔަބައިމީހުން ތިމަން ﷲ އަށް އަޅުކަން ކުރާށޭ. وأقم الصلاة لذكري، އަދި ތިމަން ﷲ ހަނދުމަކުރުމަށްޓަކާ ކޮންކަމެއް ކުރާށޭ؟ وأقم الصلاة، ނަމާދު ޤާއިމް ކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރަން އަޅުމެން ބޭނުން ކަމުގަ ވާނަމަ، އެންމެ ބޮޑު ކަމަކީ އަޅުމެން ނަމާދު ޤާއިމް ކުރަންވީ. ފަތިސް ނަމާދުގެ ޖަމާޢަތް ކީއްކުރަންތޯ؟ އެންމެހާ ޖަމާޢަތަކަށް ވެސް އަޅުމެންނަށް އާދެވޭތޯ ބަލަންވީ. އެހެނީ ޖަމާޢަތް އަޅުގަނޑުމެން އަޅާފި ކަމުގަ ވާނަމަ، ނަމާދު ނުކޮށްފި ކަމުގަ ވާނަމަ، ޝައްކެއް ނެތް ގޮތުގަ އަޅުމެން ދަނީ މުނާފިޤުންނާ އެއްސަފަކަށް. އަދި ކިއެއްތޯ؟ މުނާފިޤުންނާ އެއްސަފަކަށް ނޫން. ކާފަރުންނާ އެއްސަފަކަށް އަޅުމެން އެބަދޭ އިނގޭތޯ؟ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ ކީކޭތޯ؟ ليس بين العبد وبين الكفر إلا ترك الصلاة. އަޅާޔާ ކާފިރުކަމާ ދެމެދުގަ ނުވޭ ނަމާދު އަޅާފުން ފިޔަވާ. އަދިވެސް އެހެން ރިވާޔަތެއްގަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ليس بين العبد وبين الكفر والشرك إلا ترك الصلاة. އަޅާޔާ ކާފިރުކަމާ އަދި ޝިރުކާ ދޭތެރޭގަ ނުވޭ ހަމަ އެކަނި ނަމާދު އަޅާފުން ފިޔަވާ. އަދިވެސް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، العهد الذي بيننا وبينهم الصلاة. ކާފަރުންނާ އަޅުގަނޑުމެންނާ ދެމެދުގަވާ ހަމައެކަނި އިންފާރަކީ ނަމާދު އަޅާފުމޭ. فمن تركها فقد كفر. އެ ނަމާދު ދޫކޮށްލާފި މީހާ ކަނޑައެޅިގެން ކާފަރުވެއްޖެ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ކަނޑައެޅިގެން އެމީހާ ކާފަރުވެއްޖެ އެ ނަމާދު ދޫކޮށްލާފި ކަމުގަ ވާނަމަ. فمن تركها فقد كفر. އެ ނަމާދު ކަނޑައެޅިގެން އަޅުމެން ދޫކޮށްފި ކަމުގަ ވެއްޖިއްޔާ ކާފަރުވެގެން ދިޔައީއޭ. އެކަން އަޅުމެންނަށް އެނގޭ. ޢަބްދުﷲ ބިން ޝަޤީޤް ވިދާޅުވަނީ ކީކޭތޯ؟ މާތްވެގެންވާ ޞަޙާބީ ޢަބްދުﷲ ބިން ޝަޤީޤް ވިދާޅުވަނީ، އަޑުއައްސަވާ ވިދާޅުވަނީ، ޞަޙާބީން ކަމެއް ދޫކޮށްލުމުން އެއީ ކުފުރުކަމަށް، ދީނުން ބޭރުވެގެންވާ ކަމެއް ކަމަކަށް ނުދެކެޔޭ ހަމަ އެކަނި ނަމާދު އަޅާފުން ފިޔަވާ. ނަމާދު އަޅާފި ކަމުގަ ވެއްޖިއްޔާ އެންމެހާ ޞަޙާބީން ދެކެވަޑައިގަންނަވަނީ އޭނާއަކީ އެއީ ކާފަރެއް ކަމުގައި. އެކަން މިއޮތީ ޢަބްދުﷲ ބިން ޝަޤީޤް ވެސް ވިދާޅުވެފަ. އަދިވެސް ޢަބްދުﷲ ބިން ޢައްބާސް ވިދާޅުވަނީ، ތިން ކަމެއް ވެޔޭ، އެ ތިން ކަންތައް ދޫކޮށްފި ކަމުގަ ވާނަމަ، އެ ތިން ކަމުގެ ތެރެއިން އެއްކަމެއް ވެސް ދޫކޮށްފި ކަމުގަ ވާނަމަ، މީހާ ކަނޑައެޅިގެން ކާފަރުވެ މުރުތައްދުވެގެން ދާނެ. އޭގެ ތެރެއިން އެއްކަމަކީ ނަމާދު އަޅާފުމޭ. ނަމާދު އަޅާފުމޭ. އިސްޙާޤު ބިން ރާހޯޔާ، އަލްއިމާމް އައްޒާހިދު ވިދާޅުވަނީ ކީކޭތޯ؟ ވިދާޅުވަނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވެފައިވޭ، ނަމާދު ދޫކޮށްލާފި މީހާއަކީ ކާފަރެކޭ. ހަމަ އެފަދައިން ސަލަފުއް ޞާލިޙުންގެ ޢިލްމުވެރިން އަދި ތިމަންމެންނާ ހަމައިން އައިސްފާ ތިބި އެންމެހާ ޢިލްމުވެރިން، މިއަދާ ހަމައިން އެންމެހާ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، ގަސްތުގަ ނަމާދު ދޫކޮށްލާފި ކަމަށް ވެއްޖިއްޔާ، އެމީހާ ކާފަރުވެ ދީނުން ބޭރުވެގެން ހިނގައްޖެ. ސުބްޙާނަﷲ. ޢިލްމުވެރިން ދައްކަވާފަ ހުރި ވާހަކަތަކަކީ މީ އިނގޭތޯ، މީ ޙަޤީޤީ ވާހަކަޔަކީ. އެހެނީ، ޙަޤީޤަތު ބުނާކަމުގަ ވެއްޖިއްޔާ، لا إله إلا الله محمد رسول الله، މާތްވެގެންވާ ކަލިމަ އިޤްރާރުވުމަށްފަހުގަ އެންމެ ފުރަތަމަ ވާޖިބުވެގެން ދަނީ ނަމާދު ކުރުން އިނގޭތޯ. ނަމާދު ކުރުން. އެހެންވެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލް މުޢާޛު ބިން ޖަބަލް ޝާމް ކަރައަށް ފޮނުއްވަމުން ކީކޭތޯ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ؟ އޭ މުޢާޛޭ، އޭ މުޢާޛޭ، އެންމެ ފުރަތަމަ ގޮވާލައްވާށޭ، لا إله إلا الله محمد رسول الله، فلتكن أول ما تدعوهم إليه لا إله إلا الله محمد رسول الله. އެ ރިވާޔަތުގައި އައިސްފަ ވަނީ، فلتكن أول ما تدعوهم إليه أن يوحدوا الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމަށް، ﷲ ގެ އެއްކައުވަންތަ ކަލިމަ ކިޔުމަށް، لا إله إلا الله محمد رسول الله، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމަށް ވެވޭ އިލާހަކު ނެތްކަމަށާ، މުޙައްމަދުގެފާނަކީ ﷲ ގެ ރަސޫލާ ކަމަށް ހެކިވުމަށޭ. އެބައިމީހުން އެގޮތަށް ޤަބޫލުވެ އިޤްރާރުވެ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރަން ފަށާފި ކަމުގަ ވާނަމަ، ދެން އެބައިމީހުންނަށް ދަސްކޮށްދޭށޭ ކޮންކަމެއް؟ އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފައިވާ ފަސް ނަމާދު ވާކަން އެބައިމީހުންނަށް ހަނދާންކޮށްދޭށޭ، އެބައިމީހުންނަށް އުނގަންނާދޭށޭ. އެންމެ ފުރަތަމަ لا إله إلا الله ކިޔުމާ އެކީގަ އެ އަންނަނީ ކޯޗެއްތޯ؟ ނަމާދު ޤާއިމް ކުރަން. ޙަދީޘް ޖިބްރީލްގަ އައިސްފަ ވަނީ އިސްލާމް ކަމަކީ ކޮބައިތޯ؟ ޙަދީޘް ޖިބްރީލްގަ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެންނެވީމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، أن تشهد أن لا إله إلا الله وأن محمدا رسول الله وإقامة الصلاة، ނަމާދު ޤާއިމް ކުރުމޭ. އެހެންވީމަ ނަމާދު ޤާއިމް ކުރުމަކީ އެއީ ކޮންމެހެން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. ނަމާދު ޤާއިމް ނުކުރާ ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން ތިބޭނީ އެއީ ޣާފިލުވެފައިވާ މީހުންގެ ގޮތުގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، من حافظ عليها لم يكن من الغافلين. އެ ނަމާދުތަކަށް ރައްކާތެރިވާ މީހާއަކީ ޣާފިލުވެފައިވާ މީހެއް ކަމުގަ ނުވާނެ. އެހެންނޫނީ އަޅުގަނޑުމެން ވެގެންދާނީ ޣާފިލުވެފައިވާ މީހުން ކަމުގަ. فويل للمصلين، ނަމާދު ކުރާ މީހުންނަށް ހަލާކު ހުއްޓޭ. އެމީހުންނަށް ނަރަކާގެ ޢަޒާބު ހުއްޓޭ. الذين هم عن صلاتهم ساهون. އެބައިމީހުންނަކީ އެބައިމީހުންގެ ނަމާދުގެ މަތިން ޣާފިލުވެފައިވާ މީހުންނޭ. ނަމާދުގެ މަތިން ޣާފިލުވުމަކީ އެއީ އެ ނަމާދަށް ފަރުވާކުޑަކުރުން، އެ ނަމާދުގަ ނިދާފައުން، އެ ނަމާދުގަ ހަނދާން ނައްތާލާފައުން، އެ ނަމާދު ކުރަންވާ ގޮތަކަށް ނުކުރުން. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ނަމާދު ދޫކުރާ އިރުގަ، އަޅުގަނޑުމެން އެއީ ވެރިކަމުގެ ދަހިވެތިކަމުގަ އަޅުގަނޑުމެން ނަމާދު ދޫކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ގޮނޑީގެ ދަހިވެތިކަމުގަ ނަމާދު ދޫކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޤިޔާމަތް ކުރެވޭނީ ފިރްޢައުނާ އެކީގަ. ފިރްޢައުނަކީ އެއީ ނަމާދު ދޫކޮށްލި މީހާ، އެއީ ގޮނޑީގެ ބޭނުމުގަ. އޭނާޔަކީ ތިމަންނަޔަކީ أنا ربكم الأعلى އޭ ބުނި މީހާ، ތިބައިމީހުންގެ އެންމެ މަތިވެރި އިލާހޭ ރައްބޭ ބުނި މީހާ. އޭނާޔާ އެކީގަ އަޅުގަނޑުމެން ވާހުށީ އެއީ ވެރިކަމުގެ ދަހިވެތިކަމުގަ ނުވަތަ ވެރިކަމާ ހެދި އަޅުގަނޑުމެން ނަމާދު އަޅާފި ކަމުގަ ވެއްޖިއްޔާ، ފިރްޢައުނާ އެކީގަ އަޅުގަނޑުމެން އުޅެން ޖެހެނީ. ހަމަ އެފަދައިން އަޅުގަނޑުމެން ވިޔަފާރީގެ ދަހިވެތިކަމުގަ، ވިޔަފާރިއާގެން އަޅުގަނޑުމެން އުޅެގެން އަޅުގަނޑުމެން ނަމާދު އަޅާފި ކަމުގަ ވެއްޖިއްޔާ، ކާކާ އެކީގަތޯ އަޅުގަނޑުމެން އުޅެން ޖެހެނީ؟ ޤާރޫނާ އެކީގަ، ޤާރޫނާ އެކީގަ. އަދި އަޅުގަނޑުމެން ވަޒީރު ކަމުގަ ނުވަތަ ބޮޑެތި ގޮނޑިތަކުގަ ބޭނުމުގަ އަޅުގަނޑުމެން ނަމާދު އަޅާފި ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ވާހުށީ ފިރްޢައުނުގެ ޕާޓްނަރ ހާމާނާ އެކީގަ ޤިޔާމަތްދުވަހުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، من حافظ عليها كان له نور وبرهان ونجاة يوم القيامة. އެ ނަމާދުތަކަށް ރައްކާތެރިވާ މީހާޔަށް ޤިޔާމަތްދުވަހު ނޫރަކާ، ނަޖާތަކާ އަދި ބުރުހާނެއް ވާނެ. ومن لم يحافظ عليها، އެ ނަމާދުތަކަށް ރައްކާތެރި ނުވާ މީހާޔަށް، لم يكن له نور وبرهان ونجاة يوم القيامة، ޤިޔާމަތްދުވަހުން އޭނާއަކަށް ނޫރެއްވެސް އަދި ބުރުހާނެއްވެސް އޭނާ ރައްކާތެރިވާނެ އެއްވެސް ފަދައެއް ނުވާނެ. وكان يوم القيامة، އަދި އޭނާ ވާހުށީ ޤިޔާމަތްދުވަހުން مع قارون وفرعون وهامان وأبي بن خلف، އެންމެހާ ނުބައިވެގެންވާ މީސްތަކުންނާ އެކީގަ އެދުވަހުގަ ވާހުށީ. އެންމެހާ ޚަލްޤުތަކުންގެ ކުރިމަތީގަ ވާއިރުގަ އަޅުގަނޑުމެން ވާހުށީ ކޮންބަޔަކާ އެކީގަތޯ؟ ވެރިކަމުގެ ދަހިވެތިކަމުގަ ނަމާދު ދޫކޮށްލާފި ކަމުގަ ވެއްޖިއްޔާ، ޤާރޫނެއް ނޫން އިނގޭތޯ، ފިރްޢައުނާ އެކީގަ. އަދި އަޅުގަނޑުމެން ދުނިޔޭގެ ދަހިވެތިކަމުގަ، ވިޔަފާރީގެ ދަހިވެތިކަމުގަ އަޅުގަނޑުމެން ނަމާދު އަޅާފި ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން ވާހުށީ ޤާރޫނާ އެކީގަ. އަދި އަޅުގަނޑުމެން ވެރިކަމުގެ ދަހިވެތިކަމުގަ، ވަޒީރުކަމުގެ ދަހިވެތިކަމުގަ، އެކަމާ އުޅެގެން އަޅުގަނޑުމެން ނަމާދު އަޅާފި ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން ވާހުށީ ހާމާނާ އެކުގަ. އަދި އަޅުގަނޑުމެންނަކީ ކަން ތާކުން ތާކު ނުޖެހޭ ވާހަކަތައް ފަތުރަމުން ގެންދާ އަދި އެއްވެސް ކަހަލަ މީހުންގެ ތެރޭގަ ޝަރަފުވެރި މަޤާމެއް ލިބިފަ ވީތީ، ނަމާދު އެކަމުގެ ސަބަބުން އަޅާ މީހުން ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން ވާހުށީ ކޮންބަޔަކާ އެކީގަތޯ؟ އަޅުގަނޑުމެން ވާހުށީ އުބައްޔު ބުން ޚަލަފާ އެކީގަ. މި ނުބައި މީހުންނާ އެކީގަ ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ޙާލަތަކީ ކޮބާތޯ؟ ދުނިޔޭގަ ކުރި ހުރިހާ ކަމެއް ބޭކާރުވެގެން އެދިޔައީ. ދުނިޔޭގަ ކުރި ހުރިހާ އަޅުކަންތައްތަކެއް ބޭކާރުވެގެން އެދިޔައީ. އެހެން އަޅުގަނޑުމެން ނަހަދަން ބޭނުން ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް އޮތީ މި ނަމާދު، ފަރުޟު ފަސް ނަމާދު ފުރިހަމައިން އަދާކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަވާ ގޮތަށް އެ ނަމާދު އަޅުގަނޑުމެން އަދާކުރުން. ނަމާދު އެޅުމަށްޓަކާ ވަރަށް ގިނަ ސަބަބުތައްވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ސާބިތު އެބަވޭ، މިފަދަ ކަންތައްތަކުގަ، ދެންމެ ބަޔާންކޮށްދެއްވި ކަންތައްތަކުގަ ނަމާދު އަޅާފި ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން ތިބޭ ހުށީ ކޮންފަދަ ޙާލެއްގަ ކަން. ހަމަ އެގޮތަށް މަސްތުވެފައިވާ ޙާލުގަ ނަމާދު ދޫކޮށްލާފި ކަމުގަ ވެއްޖިއްޔާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، އެންމެ ފަހަރަކު މަސްތުވެގެން ނަމާދު ދޫކޮށްލާފި މީހާޔަށް މުޅި ދުނިޔޭގަވާ އެންމެހާ އެއްޗެއް ލިބިފަ، އެ ހުރިހާ އެއްޗެއް އޭނާގެ އަތުން ނިގުޅާގަނެވުނު ފަދައޭ. އެންމެ ފަހަރަކު މަސްތުވެގެންވާ ޙާލުގަ ނަމާދު އަޅާފި މީހާ، ދެން ޑްރަގްސްގެ ވަބާގަ ޖެހިގެން، ދެން މަސްތުވާ ތަކެތީގެ ވަބާގަ ޖެހިގެން ނަމާދު ދޫކޮށްލާ މީހުންގެ ޙާލަތަކީ ކޮބާތޯ؟ އެބައިމީހުން ދާހުށީ ކޮންތާކަށްތޯ؟ ދުނިޔޭގަވެސް އެބައިމީހުންނަށް ވަނީ ވޭންދެނިވި ޢަޒާބު. އާޚިރަތް ދުވަހުގަވެސް އެބައިމީހުންނަށް ވަނީ ވޭންދެނިވި ޢަޒާބު. އަދިވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، މަސްތުވެގެންވާ ޙާލުގަ ހަތަރު ފަހަރު މީހާ ނަމާދު އަޅާފި ކަމުގަ ވެއްޖިއްޔާ، كان حقا على الله، ﷲގެ މައްޗަށް ޙައްޤުވެގެންވޭ، أن يسقيه طينة الخبال، އޭނާޔަށް ނަރަކާގަ ތިބޭ ނުލަފާ ނުބައި މީހުންގެ ގައިން އޮހޮރޭ ދޮސް ބޯން ދިނުން އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްޗަށް ޙައްޤުވެއްޖެ. އެއީ ނުބައިކަމުގަ މަސްތުވެގެންވާ ޙާލުގަ ނަމާދު އަޅާފި ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ހުރި ޢަޒާބު. ސުބްޙާނަﷲ، އަޅުގަނޑުމެންގެ ތެރޭގަ މަސްތުވާ ތަކެތީގެ ވަބާގަ ޖެހިގެން، ރާ ބޮއެގެން، ނުވަތަ އަދި ހިކި މަސްތުވާ ތަކެތި ބޭނުންކޮށްގެން ނަމާދު ނުކުރާ މީހުން، އެބައިމީހުންގެ ޙާލަތަކީ ކޮބާތޯ؟ ވިސްނާވަޑައިން ބައްލަވާ. ތިމާޔަށް ނިކަމެތި ވެގެންވާ ނިމުމެއް އައުމުގެ ކުރީގަ ވިސްނާވަޑައިން ބައްލަވާ. އަޅުގަނޑުމެންގެ ނިމުން އޮތީ ކޮން ގޮތަކަށްތޯ؟ ޝައްކެއްނެތް ގޮތުގަ މި ދުނިޔެއަކީ އަބަދު ވާންޖެހޭ ތަނެއް ނޫން. كل نفس ذائقة الموت، ކޮންމެ ނަފްސަކީ މަރުގެ ރަހަ ދެކޭނެ އެއްޗެއް. ހަމަ ޔަޤީނުންވެސް މަރުވާނެ އެއްޗެއް. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް މި ދެއްވާފަވާ ފުރިހަމަ ޖައުހަރުގެ ބޭނުން އަޅުމެން ހިފަންވީ. 50 ނަމާދުގެ އަޖުރު އެބަ ލިބިގެންދޭ، ފަސް ނަމާދު ކޮށްލުމާ އެކީގަ. އެ ނަމާދު ފަރުޟު ކުރެވުނީ ސިދްރަތުލް މުންތަހާގަ. އެންމެ މަތިވެރިގެންވާ ޢަމަލު އެއީ. ޤިޔާމަތްދުވަހު އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭ ޢަމަލު އެއީ. އެ ނަމާދު ރަނގަޅަށް ކުރެވިފަ ވާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ހަމަ ޔަޤީނުންވެސް ކާމިޔާބު ލިބިއްޖެކަން ކަށަވަރު. އެ ނަމާދު ގޯސްކޮށް ކޮށްފަ ވާކަމުގަ ވާނަމަ، ހުރި ހިތާމައެއްގެ ބޮޑުކަމާ މި ދުނިޔޭގަވެސް އަދި އާޚިރަތް ދުވަހުގަވެސް. އެހެންވީމާ، އަޅުގަނޑުމެން ވިސްނަންވީ މި ނަމާދަށް ފުރިހަމަ ރައްކާތެރި ވެވޭތޯ. އަޅުގަނޑުމެން ބަލަންވީ ނަމާދު އޭގެ ވަގުތުގަ އަދާ ކުރެވޭތޯ. އެހެނީ ކީރިތި ޤުރުއާނުގަވެސް އައިސްފަވާ ހުރިހާ އަމުރެއް އައިސްފަވަނީ އެ ނަމާދު ޤާއިމް ކުރުމަށް. ޤާއިމް ކުރުމަކީ އެ ނަމާދުގެ ފުރިހަމަވެގެންވާ ވަގުތުގަ، އެއީ އެންމެ ނަމާދުގެ ކުރީކޮޅުގަ އެ ނަމާދު ވާޖިބާތްތަކާ، ރުކުންތަކާ، ޝަރުޠުތަކާ އަދި ސުންނަތްތައް ނަމާދު ފުރިހަމައިން އަދާކުރުން. އެހެން ނޫންކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން މިކުރާ ނަމާދުން އަޅުގަނޑުމެން ފާޙިޝްކަންތަކާ މުންކަރާތަކުން ދުރު ނުކުރާނެ. ރޭގަވެސް އަޅުގަނޑު ދަންނަވާފަ ވާނެ، އަޅުގަނޑުމެން ނަމާދު އެބަ ކުރަމޭ. އެހެންނަމަވެސް ނަމާދު ކުރުމާއެކީގަ ނުކުމެގެން އަޅުގަނޑުމެން މީހުންނަށް އެއްޗެހި އެބަ ކިޔަމޭ. އަޅުގަނޑުމެން ނަމާދު ކުރަމޭ. އަޅުގަނޑުމެންގެ ގައިން އެ ނަމާދުގެ ރިވެތިވެގެންވާ ސިފަތައް ފެނިގެން ނުދޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ނަމޫނާ އަޅުގަނޑުމެންގެ ހަށިގަނޑުން ފެންނާކަށް ނުހުރޭ. ކީއްވެގެން ހެއްޔޭ؟ ﷲ ގެ ވަޙީ ބަސްފުޅު ދޮގެއް ނުވާނެ. إن الصلاة تنهى عن الفحشاء والمنكر. ހަމަކަށަވަރުން ނަމާދު މީހާ ފާޙިޝްކަންތަކާ މުންކަރާތަކުން ދުރު ކުރާނެ. ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް ޣީބަ ބުނުން ހުއްޓައެއް ނުލެވެނީ؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް ނެތިމޮށުން ހުއްޓައެއް ނުލެވެނީ؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް ނަމީމާ ހުއްޓައެއް ނުލެވެނީ؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް ދޮގުހެދުން ހުއްޓައެއް ނުލެވެނީ؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް، ކީއްވެގެންތޯ މިހެން އަޅުގަނޑުމެންނަށް ކީދާނެ؟ މުޖްތަމަޢުގެ ތެރޭގަ މި ފަސާދަ އަޅުގަނޑުމެން ނުހުއްޓިގެން އުޅެނީ ކީއްވެގެންތޯ؟ ނަމާދު ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން އަދާ ނުކުރާތީ. ނަމާދުގެ ޖަމާޢަތީތޯ؟ ނަމާދުގެ ޖަމާޢަތަކީ ވަރަށް މުހިއްމު ކަމެއް އެއީ. އެ ނަމާދުގެ ޖަމާޢަތަށް އެއްވެސް ޢުޛުރެއް ނެތް، ޝަރުޢީ ގޮތުން ސާބިތުވެފަ ޢުޛުރު ނޫނީ، ނިދުމާ ހަނދާން ނެތުން ފިޔަވާ. އެނޫން ގޮތަކަށް ނަމާދު އަޅާފި މީހާ ވަރަށް ގަދަފަދަވެގެންވާ ޢަޒާބު ލިބެން އެބަހުރިކަން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ. ޙަދީޘްފުޅު ކުރައްވާފަވަނީ متفق عليه ޙަދީޘްގަ. ތިމަން ކަލޭފާނު ހިތްޕުޅަށް އަރާ ވަޑާގަނެ، ނަމާދަށް ބަންގި ގޮވުމަށްފަހުގަ ޤަމަތް ދެއްވުމަށް އަމުރު ކުރައްވާ، މީހަކަށް ނަމާދު ކުރުމަށްފަހުގަ، ތިމަން ކަލޭފާނާ އެކީގަ އަލިފާން ދަރުތަކެއް ހިފާގެން މީސްތަކުން ގޮވައިގެން ގޮސް، ނަމާދުގެ ޖަމާޢަތަށް ނާންނަ މީހުންނާ އެކީގަ އެބައިމީހުންގެ ގެތައް އަންދާލުމަށްޓަކާ ތިމަން ކަލޭފާނު ހިތްޕުޅަށް އަރާ ވަޑާގަނެ. އަނެއް ރިވާޔަތުގަ އައިސްފަވަނީ ކުޑަކުދިންނާ އަންހެނުން އެތަނުގަ ނެތްކަމުގަ ވާނަމަ ތިމަން ކަލޭފާނު އެފަދައިން ކަންތައް ކުރެއްވީމުހޭ. ލޯފަން މީހަކު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގަންނަވަނީ. އޭނާޔަށް ޙަދީޘް ވިދާޅުވަނީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގެން ވިދާޅުވަނީ، ليس لي قائد يقودني إلى الصلاة. ތިމަންނަޔަކަށް ނެތޭ އެއްގޮތަކަށް ވެސް އެއްވެސް މީހަކު ތިމަންނަ ނަމާދަށް ގެންގޮސްދޭނެ. ތިމަންނަ މިހިރީ އެ މުސްކުޅިވެގެން ވެފައިވާ ޙާލު. ތިމަންނަ ރުޚްޞަތު ދެއްވާށޭ ގޭގަ ނަމާދު ކުރުމަށް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަ އެ ޞަޙާބީއަށް ރަޙްމް ކުރައްވާ ފުރަތަމަ ހުއްދަ ދެއްވި. އެއަށް ފަހުގަ ﷲ ގެ ވަޙީ އައުމާ އެކީގަ އެ ގޮވާ ގެންނަވަނީ އިނގޭތޯ. ގެނެސް ޙަދީޘްފުޅު ކުރައްވަނީ، هل تسمع النداء؟ ބަންގީގެ އަޑު އިވޭ ހެއްޔޭ؟ އެހިނދުގަ އެ މުސްކުޅި މީހާ ދަންނަވަނީ އާދޭހޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، إذن فأجب، އެހެން ވެއްޖެ ކަމުގަ ވެއްޖެ ޖަމާޢަތަށް ވަޑައިގަންނަވާށޭ. ޖަމާޢަތަށް ވަޑައިގަންނަވާށޭ. އެ މުސްކުޅި މީހާއަށް ވެސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރެއްވީ ޖަމާޢަތަށް އައުމަށްޓަކާ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، من سمع النداء، ނަމާދުގެ ބަންގީގެ އަޑު އިވިފަ، އެޔަށް އިޖާބަ ނުދީފި މީހާ، فلا صلاة له، އޭނާއަށް އެއްވެސް ނަމާދެއް ވެސް ނެތޭ. ނަމާދު ކުރިޔަސް އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލެއް ނުކުރައްވާނެ. ނަމާދެއް ނެތޭ إلا بعذر، އޭނާ ޢުޛުރަކާ ލައިގެން މެނުވީ. އެއީ ނިދުމާ ހަނދާން ނެތުން. ނިދާފަ އޮވެގެން ނަމާދު އެޅިއްޖެ ކަމުގަ ވާނަމަ، ހަނދާން ނެތިގެން ނަމާދު އެޅިއްޖެ ކަމުގަ ވާނަމަ، ހަނދާން ވުމުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، އެ ނަމާދު ކުރާށޭ. އެނޫން ގޮތަކަށް އަޅުގަނޑުމެން ގަސްތުގަ ނަމާދު އަޅާފި ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް ވަރަށް ގަދަފަދަވެގެންވާ ޢަޒާބު ލިބިގެން އެބަދޭ. ޝާފިޢީ މަޒްހަބުގައި ވަރަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، ގަސްތުގަ ނަމާދު އަޅާފި ކަމުގަ ވާނަމަ، އޭނާ ކާފަރުވެގެން ދާނޭ. އޭރުގަ ހުންނަ ވެރިޔަކަށް ލާޒިމް ވާނެ އެމީހާ ނަޞޭޙަތްދީ، ނަމާދު އޭނާ ކުރުމަށްޓަކާ އޭނާ ގޮވާލުން. އޭނާ ނަމާދު ކުރުމަށްޓަކާ ގޮވާލުމަށް ފަހުގަ، އޭނާ ނަމާދު ނުކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާ މަރާލަން ޖެހޭނެ. މީ ޝާފިޢީ މަޒްހަބުގައި ވެސް އޮތްގޮތަކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ދައުލަތުގަ އަދި އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ ވަޠަނުގަ މިއުޅޭ ދިވެހި ލޮބުވެތި ދަރިންނަކީ މިފަދަ ކަންތައްތަކަށް އެއްގޮތަކަށް ވެސް ސަމާލުކަން ނުދީ ވާ ބައެއް އިނގޭތޯ. މި ހުރިހާ ސަބަބަކީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އެ ދަރިން ފުރިހަމަ ގޮތުގަ ތަރުބިޔަތު ނުދެވުނީތީ. ކުޑައިރުގަ އަޅުގަނޑުމެންނަށް ރަނގަޅު ތަރުބިޔަތުން ތަރުބިޔަތު ނުދެވުނީތީ. ކޮންމެ ދަރިޔަކު ވެސް އުފަންވަނީ ފިޠުރަތުގެ ސާފު ޠާހިރުކަން މަތީގަ، އިސްލާމްކަމުގެ މަތީގަ. އެކަން ބަޔާން ކުރައްވާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، كل مولود يولد على الفطرة. ކޮންމެ ދަރިޔަކު ވެސް އުފަންވަނީ ފިޠުރަތުގެ ސާފު ޠާހިރުކަން މަތީގައި، އިސްލާމްކަމުގެ މަތީގައި. فأبواه، ދެން އޭނާގެ މައިންބަފައިންނޭ، يهودانه أو ينصرانه أو يمجسانه. ދެން އޭނާ ޔަހޫދީ ކުރިޔަސް، އަދި ނަޞާރާ ކުރިޔަސް، އަދި މަޖޫސީ ކުރިޔަސް ކުރަނީ އޭނާގެ މައިންބަފައިންނޭ. ޢިލްމުވެރިން ވިދާޅުވެފައިވަނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅެއް ނުވެޔޭ، ޙަދީޘްފުޅު ނުކުރައްވައޭ، يمسلمانه، އޭނާ އިސްލާމް ކުރަނީ ވެސް އޭނާގެ މައިންބަފައިންނޭ. އެހެން ޙަދީޘްފުޅު ނުކުރެއްވީ، އަސްލުގަ ފިޠުރަތުގެ މަތީގައިވާ ކުއްޖާ އެވަނީ އިސްލާމް ދީނުގެ މަތީގައޭ. ދެން އޭނާ ލާދީނީ މީހަކަށް ހަދަނީ، ނަޞާރާ ކުރުވަނީ އޭނާގެ މައިންބަފައިންނޭ. ނަމާދަށް ލޯބި ނުޖައްސަނީ ކޮންބައެއްތޯ؟ މައިންބަފައިން. އެ މައިންބަފައިން ފަރުވާކުޑަކަމާ އެކީގަ ޖޯލީގަ ތިބެގެން ދަރިފުޅު ކާރީގަ ނަމާދަށް ދާށޭ ބުނާ ކަމުގަ ވާނަމަ، އެ ދަރިފުޅު ނަމާދަށް ދާނެތޯ؟ ޝައްކެއް ނެތް ނުދާނެ. އޭނާގެ ހިތުގަ އުފެދެން ދާނެ އެތައް ބައިވަރު ސުވާލުތަކެއް. ތިމަންނަ ކީއްވެގެން ހެއްޔޭ ބައްޕަ ނަމާދަށް ދާ މި ބުނަނީ؟ ބައްޕަ އެ އޮތީ އެ އޮތްގޮތް. މަންމަ އެ އުޅެނީ އެ އުޅޭ ގޮތް. ހެއްދެވި ނެހެއްދެވިއަށޭ އުޅެނީ. ފަސް ވަގުތޭތޯ؟ ކޮން ފަސް ވަގުތެއް؟ ހަސްތާ ނުވެޔޭ ގޮސްލަން ވަގުތެއް. މަސްއޫލިއްޔަތަކީ ބުރަ މަސްތެއް. ދެންވެސް ކިޔަނީ އިސްލާމުންނޭ. މިފަދަ ސުވާލުތައް އޭނާގެ ހިތަށް ނާރާނެތޯ؟ އޭނާގެ ބައްޕަ އެ ބުނަނީ ދާށޭ. އަދި ބައެއް ފަހަރަށް ބައްޕަގެ ބިރުން، ބައްޕަޔަށް ބިރުން މިސްކިތަށް އައިކަމުގަ ވިޔަސް އެ ނަމާދު އޭނާއަށް ނުކުރާނެ އެއްގޮތަކަށް ވެސް ރަނގަޅަކަށް. ބައެއް ފަހަރު ނުބައި ކުދިންނާ އެކީގަ އޭނާ ނުބައި މަގަށް ދިޔުމަށްޓަކާ އެވެގެން ދާނީ މައިންބަފައިންނަށް އެޅޭ ވަރަށް ބޮޑު ޅައެއްޗެއް ގޮތުގަ. އެހެނީ އޭނާ އެގޮތަށް އެކަނި މިސްކިތަށް ދާން ބުނުމުން ބައެއް ފަހަރު ނުކުމެގެން ދާއިރުގަ މިފަދަ ޑްރަގްސް ވަބާގަ ޖެހިފައިވާ މުޖްތަމަޢެއްގަ ފަހަރެއްގެ އެފަދަ ބަޔަކު އޭނާ ޝިކާރަކޮށްގެން ގެންގޮސް ވެސް ފާނެ. އެހެން ބައްޕަމެންގެ މަސްއޫލިއްޔަތު ވަރަށް ބުރަ. މި ނަމާދަށް ދަރިން ހިތުގަ ލޯބި ޖައްސާ، އެ ދަރިންނަށް މި ނަމާދުގެ މައްޗަށް ފަރުވާ ބަހައްޓަން ދަސްކޮށްދީ، އަދި މި ނަމާދަށް އެ ދަރިންނަކީ ފަރުވާތެރި ބައެއްކަމުގަ ހެދުމަށްޓަކާ މައިންބަފައިންގެ ދައުރު ވަރަށް ބޮޑު. އެބައިމީހުން އެންމެ ފުރަތަމަ ކުރަންވާ ކަމަކީ، ފުރިހަމަ ތައުބާވުމަކުން ތައުބާވެގެން، ނަމާދު ޤާއިމް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމާ އެކީގަ، ދެން އެބައިމީހުންގެ ދަރިންނަށް އިސްލާމީ ތަރުބިޔަތުން ތަރުބިޔަތު ދިނުމަށްޓަކާ މަސައްކަތް ކުރަންވީ. އެންމެ ފުރަތަމަ ތަރުބިޔަތު ދޭންވީ މިކަމަށް އިނގޭތޯ. އެންމެ ފުރަތަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞީޣާގެ ގޮތުން އަމުރުގެ ޞީޣާ ބޭނުން ކުރަމުން އިރުޝާދު ދެއްވާފަވަނީ މި ނަމާދަށްޓަކާ އިނގޭތޯ. އެކަން ބަޔާން ކުރައްވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، "مروا أولادكم بالصلاة وهم أبناء سبع واضربوهم عليها وهم أبناء عشر." ތިބާމީހުންގެ ދަރިންނަށް، ޅަ ދަރިންނަށް ތިބާމީހުން އެންމެ ފުރަތަމަ ކޮން ކިތައް އަހަރުންތޯ؟ 7 އަހަރުން ނަމާދު ޤާއިމް ކުރުމަށްޓަކާ، ނަމާދު ކުރުމަށްޓަކާ އަމުރު ކުރާށޭ. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވަނީ، މީގެން އެބަ ދޭހަވޭ، އިސްލާމް ދީނުގެ އެންމެ މަތިވެރި ރުކުނަށް އަމުރު ކުރެވޭނީ 7 އަހަރުން ކަމަށް ވާއިރުގަ، އެޔަށްވުރެ އާދައިގެ ކަންތައްތަކަށް އަމުރެއް ނުކުރެވޭނެ 7 އަހަރަށްވުރެ ކުރިން. ދެން ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، "واضربوهم عليها وهم أبناء عشر." ދެން 10 އަހަރުވުމުން އެ ތަޅާގެން ނަމަވެސް އެކުދިން އެކަމަށް ހާނުވާށޭ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ، މީގެން ދޭހަވަނީ، އެފަދަ މާތްވެގެންވާ ރުކުނަކަށް ތެޅުމަށް މި އޮތީ އަމުރު އައިސްފަ. އިރުޝާދު ދެއްވާފަ މިއޮތީ 10 އަހަރުންނޭ. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިޔާ، އެނޫން ކަންތައްތަކުގަ ދަރިން ގައިގަ ތެޅުމަކީ އެއްގޮތަކަށް ވެސް 10 އަހަރުގެ ކުރިން ހުއްދަވެގެން ވާނެ ކަމެއް ނޫނޭ. އެހެންވީމަ ނަމާދަށް ފުރަތަމަ އަމުރު ކުރެވޭނީ ވެސް ޅަފަތުގަ ބޮޑުވެގެން އަންނަ ކުއްޖާޔަށް 7 އަހަރު ވުމުން. އެންމެ ފުރަތަމަ ކުރެވޭ އަމުރަކީ ވެސް އެއީ. އެންމެ ފުރަތަމަ އޭނާ ދަސްކޮށްދެވޭ އެއްޗަކީ ވެސް އެއީ. އެންމެ ފުރަތަމަ އޭނާ އެކަމެއްގެ މައްޗަށް ހޭނުމަށްޓަކާ އޭނާ ގައިގަ ތެޅޭ އެއްޗަކީ ވެސް އެއީ ނަމާދު. އެހެނުން އެހެން ކަމަކަށް މިފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަ ނުވޭ. މީގެން އެނގެނީ ނަމާދުގެ މުހިންމުކަން. ނަމާދު އަޅުގަމެން ޤާއިމް ކުރާ ކަމުގަ ވެއްޖިޔާ، މުޖްތަމަޢުގެ ތެރޭގަ ޝައްކެއް ނެތް ގޮތުގަ އެއްބައިވަންތަކަން އާލާވެގެން ދާނެ. ކީއްވެގެންތޯ ފިރިހެނުން ޖަމާޢަތަށް ދިއުމަށްޓަކާ އިސްލާމީ ޝަރީޢަތުގަ އެހާ ބޮޑަށް ބާރު އަޅުއްވާފަ ވަނީ؟ އަދި އަންހެނުންނަށް އިސްލާމީ ޝަރީޢަތުގަ އެގޮތަށް މިސްކިތަށް އައުމަށްޓަކާ އެހާ ބޮޑަށް ބާރު އަޅުއްވާފަ ނުވަނީ ކީއްވެތޯ؟ އެއީ އެއްބަނޑު އެއްބަފާ ކަމުގެ ގުޅުން ފިރިހެނުން ޖަމާޢަތަށް އައުމުގެ ސަބަބުން އުފެދިގެން ދާނެތީ، އެއްބަނޑު އެއްބަފާ ބައެއް ގޮތުގަ އެބައިމީހުން ވެގެން ދާނެތީ، އަދި އެ އެއްބަނޑު އެއްބަފާ ކަމުގެ ނަތީޖާ މުޖްތަމަޢު ތެރެއިން ނުކުމެގެން، މުޖްތަމަޢު ޞުލްޙަ މަސްލަސް މުޖްތަމަޢެއް ކަމުގަ ވެގެން ދާނެތީ، ނަމާދު ފުރިހަމަ އަދާ ކުރާ ބައެއްގެ ތެރޭގަ އޮންނާނީ ވަރަށް އެކުވެރިކަމާ އެއްބައިވަންތަކަން. އެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން އަޅުގަމެންގެ ތެރޭގަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، މުޖްތަމަޢުގެ ތެރޭގަ އޮންނާނެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން. އޭރު މުޖްތަމަޢުގެ ތެރޭގަ މިވާ ނޭއްގާނީ ކަންތައްތަކާ އެންމެހާ ނުބައި ކަންތައްތަކުން ސަލާމަތްވެގެން ދާނެކަން ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ. އޭރުން އެނގިގެން ދާނެ. إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. ކަލާނގެ ސަފުން ބަދަލު ނުކުރައްވަތޭ، ޤައުމެއްގެ ޙާލާތެއް، ބައެއްގެ ޙާލާތެއް ނުވާނަމަ، އެ ބައެއްގެ ތެރޭގަ ޙާލަތު ބަދަލުކުރުމުގެ ޚިޔާލާތެއް. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. ހުކުރު ނަމާދަކީ ވަރަށް މަތިވެރިވެގެންވާ ފަރުޟެއް. ހުކުރު ނަމާދަކީ ހަފްތާއަކު އެއްފަހަރު މުސްލިމުންގެ މައްޗަށް އަންނަ ވަރަށް ބޮޑު ފަރުޟެއް. އެހެންވެގެން އެ ނަމާދު އަދާކުރުމަށްޓަކާ އިސްލާމް ދީނުގަ، އިސްލާމީ ޝަރީޢަތުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަވޭ. ގަސްތުގަ ހުކުރު ނަމާދު އެންމެ ފަހަރަކުވެސް ވައްޓާފި ކަމުގަ ވެއްޖިއްޔާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، އޭނާގެ އީމާންކަން އެކުލެވިފަވާ ހިތުގަ ތިއްކެއް ޖެހެވިގެންދާނެ، ކަޅު ތިއްކެއް ޖެހެވިގެންދާނެ. އެންމެ ފަހަރަކު އޭނާ ވައްޓާލާފި ކަމުގަ ވެއްޖިއްޔާ، ދެން އެހެން ގޮސް ދެ ފަހަރު، ތިން ފަހަރު، ހަތަރު ފަހަރު އޭނާ ވައްޓާލާފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާގެ ހިތް އެކީ އެކައްޗަކަށް ދަގަނޑު ހިލަޔަކަށް ވެގެން ދާނެ، ކަޅު އެއްޗެއްގެ ގޮތުގަ ވެގެން ދާނެ. ދެން އެއަށްފަހުގަ އޭނާގެ ހިތަށް އީމާންކަމުގެ ނޫރު ވަދެގެން ނުދާނެކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ. ގަސްތުގަ އެންމެ ހުކުރެއް ވައްޓާފި ކަމުގަ ވެއްޖިއްޔާސް ހިތް އޭނާގެ އެބަދޭ ކަޅުވެގެން. އަދި އެންމެ ފަހުން އޭނާގެ ހިތް ދާނީ ހަމަ ދަބަރު ޖަހާފަވާ ދަގަނޑު އެއްޗެއް ގޮތުގަ މުޅި އެއްކޮށް އީމާންކަން ނެތިގެން ގޮސް، އޭގަ ދަބަރު ޖަހާ، ދަމިލަ ޖަހާ، މުޅިން ބާވެގެން އަދި ވީރާނާވެގެން ދާ ހިތެއް ގޮތުގަ ވެގެން ދާނެ. ހުކުރު އަޅާފި މީހާ. ހުކުރު އެޅުމަކީ ކަނޑައެޅިގެން ވަރަށް ބޮޑު ފާފައެއް. އީމާންކަމުގެ އަހުލުވެރިޔަކު ދުވަހަކު ނުކުރާނެ ކަމެއް އެއީ. އެހެނީ ހުކުރު އަޅާފިކަމުގަ ވެއްޖިއްޔާ، އޭނާ އެބަ ދޭ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ގަސްތުގަ އެންމެ ތިން ހުކުރު ކީއްކުރަންތޯ، އެންމެ ހުކުރެއް ވައްޓާލިކަމުގަ ވިޔަސް އޭނާ ދީނުން ބޭރުވެގެން މުރުތައްދުވެގެން ދާނެ. އެހެންމަ ހަގީގަތުގަ ހުކުރު އެޅުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އަދި އަޅުގަނޑުމެން މި ފުރުސަތުގަ ވިސްނާލަންވާ ތަންކޮޅަކީ، އަޅުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު މިހާރު ދަތުރު ކުރަމުން ދާއިރުގަ، ޚާއްޞަ ގޮތެއްގަ މިހާ ހަލަބޮލި ޒަމާނެއްގަ އުފާވެރިކަމުގެ ތެރެއަށް އަޅުމެން މި ދުއްވާލަނީ ހުކުރު ދުވަސް. އަދި ހުކުރު ވަގުތުގަ އަޅުމެން މި ތިބެނީ ކޮންމެވެސް ތަނަކަށް ދަތުރު ގޮސް. އެޔޮ ރަނގަޅު ޚުތުބާތައް ކީގެން ދާއިރުގަ، އެ ޚުތުބާތަކުން ޢިބްރަތްތައް ލިބެނީ ޚުތުބާތައް އަޅުމެންނަށް އަޑު އިއްވޭ ހިނދުގަ އަޅުމެން މި ތިބެނީ ކޮންމެވެސް ރިސޯޓެއްގަ، ނުވަތަ ކޮންމެވެސް ފަޅުރަށެއްގަ، ނުވަތަ ކޮންމެވެސް މީހުން ނޫޅޭ ތަނެއްގަ އަޅުމެން މި ތިބެނީ މަޖާ ކުރުމަށްޓަކާ، އުފާ ކުރުމަށްޓަކާ. މިފަދައިން އަޅުމެން ކަންތައް ކުރާ ކަމުގަ ވެއްޖިއްޔާ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އިންޒާރު ދެއްވާފަވޭ، އަޅުގަނޑުމެންގެ ހިތުގެ އީމާންކަން ނެތިގެން ދާނެކަން، އަދި ހިތުތެރެއަށް ކަޅު ކުލަ ވަދެގެން ގޮސް، މުޅި ހިތް އެއްކޮށް ކަޅުވެގެން ދާނެކަން، އެއަށްފަހުގަ އެ ހިތަށް އީމާންތެރިކަން ނާންނާނެކަން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ބަލަންވީ މިފަދަ ކަންތައްތަކަށް ފަރުވާތެރި ވެވޭތޯ، އަދި ހުކުރު ނަމާދު ޚާއްޞަ ގޮތެއްގަ ފަރުވާތެރިކަމާއެކު އަދާ ކުރެވޭތޯ. އެހެން ނޫންކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިވާ އީމާންކަމުގެ އަސަރެއްވެސް ނޯންނާނެ. ހިތް ކަޅުވެގެން ގޮސް މީހާ ދީނުން ބޭރުވެގެން މުރުތައްދުވެގެން ހިނގާދާނެ. والله أعلم. ތެދުފުޅެއް، ނަމާދު ނުކޮށް ހުކުރު ކުރާ މީހުން ވެސް އެބަތިބި. އެބައިމީހުން ދެކޭ ގޮތުގަ ހަމައެކަނި ހުކުރު ކޮށްލުމުން ފުދޭ. އެހެން ނަމަވެސް، އެއީވެސް ފަރުޟެއް، ފަރުޟު ފަސް ނަމާދަކީ ވެސް ފަރުޟެއް. ހުކުރު ނަމާދު، ހުކުރު ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، ދެން ފަރުޟު ނަމާދު، މެންދުރު ނަމާދު އެދުވަހުގަ ކުރާކަށް ނުޖެހޭ. މެންދުރު ނަމާދުގެ ފަރުޟު އޭނާގެ ކިބައިން ކެނޑިގެން ދާނެ. އެހެން ނަމަވެސް، އެދުވަހުގަވެސް ޢުޛުރަކާ ލައިގެން ހުކުރު ނުކުރެވިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، މެންދުރު ނަމާދު ކުރަން އޭނާއަށް ލާޒިމުވާނެ، ވާޖިބުވެގެން ދާނެ. އެނގޭ އެއްޗަކީ، އެއީ ފަރުޟު ފަސް ނަމާދު ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތަށް ފަރުޟު ކުރައްވާފަވާ ކަމެކޭ. ފަރުޟު ފަސް ނަމާދުގެ އެންމެ ނަމާދެއް ވެސް ވައްޓާލާފި ކަމުގަ ވާނަމަ، ސައުދީ އަރަބިޔާގެ އެންމެ ބޮޑު މުފްތީ، ކުރީގާ މުފްތީ ޢަބްދުލް ޢަޒީޒް ބިން ބާޒް ވިދާޅުވަނީ، އެންމެ ނަމާދެއް ވެސް ގަސްތުގަ ވައްޓާލާފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ދީނުން ބޭރުވެގެން މުރުތައްދުވެގެން ހިނގާދާނެ. ތިބޭފުޅުންނަށް އަޅުގަނޑު ކުރީގާ ބަޔާންކޮށްލެވުނު ޞަޙާބީންގެ ރިވާޔަތްތަކުން ވެސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ގަސްތުގަ ނަމާދެއް ވައްޓާލާފި ކަމުގަ ވާނަމަ، އޭނާ ދީނުން ބޭރުވެގެން މުރުތައްދުވެގެން ދާ ވާހަކަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދެންމެގަ ވެސް ބަޔާންކޮށްދިނީ. އެހެންވީމާ، ނަމާދެއް ވައްޓާލާފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާ އެބަދޭ ދީނުން ބޭރުވެގެން މުރުތައްދުވެގެން. ހަމަ އެފަދައިން ހުކުރެއްވެސް ގަސްތުގަ ވައްޓާލާފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ބޭރުވެގެން މުރުތައްދުވެގެން ދާނެ. އެކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަ އޮތް. މީ އަޅުގަނޑުގެ ވާހަކައެއް ނޫން. ޢިލްމުވެރިން އެފަދައިން ބަޔާންކޮށްފަ އޮތް. އަދި ދެންމެ އަޅުގަނޑަށް ތިބޭފުޅުންނަށް ޢަބްދުﷲ ބިން ޝަޤީޤާ، އަދި ހަމަ އެގޮތަށް އިމާމް އިބްނު ޙަޒްމްގެ ބަސްފުޅާ، އަދި ހަމަ އެގޮތަށް އިމާމް އިސްޙާޤް ބިން ރާހޯޔާގެ ބަސްފުޅާ، ޢަބްދުﷲ ބިން ޢައްބާސްގެ ބަސްފުޅު ތިބޭފުޅުންނަށް އިއްވަވައިފިން. އޭގަ މިވަނީ ގަސްތުގަ ނަމާދު ދޫކޮށްލާފި ކަމުގަ ވެއްޖިއްޔާ، ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ ކަމަށް، އޭނާ ދީނުން ބޭރުވެ މުރުތައްދުވެގެން ދާނެ ކަމަށް. އެހެންވީމާ، ނަމާދު ނުކޮށް، ހުކުރު ނަމާދު ކުރި ކަމުގަ ވިޔަސް، އޭނާއަކީ މުސްލިމެއް ކަމުގަ ނުވާނެ. މި ޢިލްމުވެރިންގެ ބަސްތަކަށް ރިޢާޔަތްކޮށް އަޅުމެންނަށް އެނގޭ ކަނޑައެޅިގެން ފަސް ވަގުތު ނަމާދު ކުރަން ޖެހޭނެކަން. އަދި ކީއްތޯ؟ ޝޭޚް ޢަބްދުލް ޢަޒީޒް ބިން ބާޒް ވިދާޅުވަނީ، މީހާ ނަމާދަށް ދިއުމަށްޓަކާ އޭނާ ފަރުވާކުޑަކޮށްލާފަ، އޭނާ އެލާމް މިކުރީ ފަތިސް ނަމާދު ގަޑިއަކަށް ނޫން، އޭނާ އެލާމް މިކުރީ 6 ގަޑި ބަޔަށް ނުވަތަ 7ކަށް. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އެހާ ހިސާބުން އޭނާ މުރުތައްދުވެގެން ދާނެ ކަމަށް ޝޭޚް ޢަބްދުލް ޢަޒީޒް ބިން ބާޒް ވިދާޅުވަނީ، އޭނާ ދީނުން ބޭރުވެގެން ދާނެކަން. އެހެން މީ އެންމެ ނަމާދެއްގެ ނުކުރުމަށްޓަކާ ނޫން. އެހެން ވަގުތަކަށް އެލާމް ކުރީތީ އޭނާއަށް އަންނަ ޙުކުމް. ދެން ގަސްތުގަ ނަމާދު އަޅާފި ކަމުގަ ވެއްޖިއްޔާ ކޮބައިތޯ އޭނާގެ ޙާލަކީ؟ ދެންމެ ކީރިތި ޤުރުއާނާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ސުންނަތުންނާ، އަދި ސަލަފުއް ޞާލިޙުންގެ ބަސްތަކުން ނަމާދު އެޅުމުގެ ޙުކުމް. އެހެންމަ އެއްގޮތަކަށްވެސް އެ ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެން އެ ފަރުވާތެރި މިންވަރެއްގެ މައްޗަށް އަޅުމެން ތެރޭގަ އެއްބައިވަންތަކަން އާލާވެގެން، އަޅުމެންގެ އީމާންކަން ގަދަވެގެން ދާނެ. އެހެންވެގެން އަޅުގަނޑު ހުރިހާ އެންމެހާ އަޚުންނާ އުޚްތުންނަށް ވެސް ގޮވާލަނީ، ނަމާދު މައްޗަށް ފަރުވާތެރި ވަމާތޯއޭ، ނަމާދު އަޅުގަނޑު މައްޗަށް ކުރުމުގެ ކުރީގަ އެ ފަރުޟު ފަސް ނަމާދު ފުރިހަމައިން އަދާ ކުރެވޭތޯ ބަލަމާ ހިނގާށޭ. އަޅުގަނޑުމެންގެ ނަމާދު އަދާ ނުކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެން މައްޗަކަށް ކަށު ނަމާދު ކުރާނެ ބަޔަކު ވެސް ނުވާނެ. والله أعلم. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، އިމާމް މުސްލިމްގެ ރިވާޔަތެއްގަ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، إنما جعل الإمام ليؤتم به. އިމާމް މީހާ އިސްކުރެވިފަވަނީ އޭނާޔާ ތަބާވުމަށްޓަކައޭ. فإذا كبر فكبروا، އޭނާ ތަކްބީރު ކިޔާފި ކަމުގަ ވެއްޖިއްޔާ ތަކްބީރު ކިޔާށޭ. الله أكبر ތަކްބީރަކީ އިނގޭތޯ؟ އެއީ الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا އަކީ އެއީ ދުޢާ އިސްތިފްތާޙެއް. އެއީ ދުޢާ އިފްތިތާޙެއް ނުވަތަ އިސްތިފްތާޙެއް އެއީ. ތަކްބީރަކީ، ހަރަހަންމަން ތަކްބީރަކީ الله أكبر. ދެން އެއަށްފަހުގަ އަޅުމެން މި ކިޔަނީ الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا، މީ ދުޢާ އިސްތިފްތާޙް. އެހެންނަމަވެސް މި މުނާސަބަތުގަ ކޮންމެއަކަސް މި ރިވާޔަތުގަ މި فإذا كبر فكبروا. އޭނާ ތަކްބީރު ކިޔާފި ކަމުގަ ވެއްޖިއްޔާ ދެން ތަކްބީރު ކިޔާށޭ. وإذا ركع فاركعوا. އޭނާ ރުކޫޢު ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ ރުކޫޢު ކުރާށޭ. فإذا سجد فاسجدوا. އޭނާ ސަޖިދަ ކޮށްފިކަމަށްވަންޏާ ސަޖިދަ ކުރާށޭ. އެ ރިވާޔަތުގެ ފަހަތުގައި އައިސްފަ ވޭ، فلا تختلفوا عليه، އެއްގޮތަކަށް ވެސް އިމާމް މީހާ ޚިލާފް ނުވާށޭ. އިމާމް މީހާ ކުރާ ކަންތައްތަކާ ޚިލާފްވެ ނުދާށޭ. މި ރިވާޔަތަށް ބިނާކޮށް ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފް އުފެދިފަވޭ. ޢިލްމުވެރިންގެ ތެރެއިން އެއްބަޔަކު ވިދާޅުވަނީ، ނަމާދުގަ އިމާމް މީހާ ކުރާ ހުރިހާ ކަމެއްގަ މައުމޫމުން ތަބާވާން ޖެހޭނެ އޭ މީގެން އެބަ ސާބިތުވޭ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ނޫނެކޭ، ނަމާދުގަ އިމާމް މީހާ ކުރާ ކަންތައް އަޅުމެންނަށް ތަބާ ވެވޭނީ ބޭރުފުށުގަ އޭނާ ކުރާ ކަންތައްތަކުގެ، އަޅުމެންނަށް ފެންނަ ކަންތައްތަކުގެ. އެހެނީ އޭނާ ނިޔަތެއްވެސް އެބައޮވޭ، އޭނާ ދުލުން ކިޔާ އެއްޗިތަކެއް ވެސް އެބަހުރި. އެހެން އެ އެއްޗިތައް އަޅުމެންނަކަށް ނޭނގޭ، އެހެންމަ އެ އެއްޗިތަކުގަ ތަބާވާކަށް ނުޖެހޭނެ. ކޮންމެއަކަސް ޢިލްމުވެރިންގެ ދެ ބަހަށް ބަލާއިރުގަ ގިނަ ޢިލްމުވެރިން ބުރަވެވަޑައިގަންނަވަނީ، ނަމާދުގަ ތަބާވާން ޖެހެނީ ظާހިރީ، ބޭރުފުށުން ފެންނަ ކަންތައްތަކުގަ އިމާމް މީހާ ކުރާ ކަންތައްތަކުގެ. އަދި އިމާމް މީހާ ތަބާވުމުގެ ގޮތުން ކުރަންޖެހޭ ކަމަކީ، އިމާމް މީހާ ތަކްބީރު ކިޔާފިކަމުގަ ވެއްޖިއްޔާ އަވަހަށް ލަސްނުކޮށް ތަކްބީރު ކިޔުމޭ. އަދި އިމާމް މީހާ ރުކޫޢު ކުރުމަށްޓަކާ ތަކްބީރު ކިޔާފަ ރުކޫޢަށް ގޮއްސިކަމުގަ ވެއްޖިއްޔާ ލަސްނުވެ ރުކޫޢަށް ދިޔުމޭ. އަދި ހަމަ އެފަދައިން އިމާމް މީހާ ސަލާން ދީފިކަމުގަ ވެއްޖިއްޔާ ލަސްނުވެ ސަލާން ދިނުމޭ. ސަލާން ދިނުމުގެ ކުރީގަ އައްތަޙިއްޔާތުގަ ކިޔަންޖެހޭ ދުޢާތަކުގެ ތެރޭގަ ވާޖިބު މިންވަރަކާ ސުންނަތް މިންވަރެއް އައިސްފަވޭ. ވާޖިބު މިންވަރު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ބަޔާންކޮށްދޭނަން. ވާޖިބު މިންވަރުގެ ތެރޭގަ ހިމެނޭ އަޅުގަނޑުމެން ހަތަރު ކަމަކުން ރައްކާތެރިކަމަށް އެދި ދެންނެވުން. އެއީ، اللهم إني أعوذ بك من عذاب القبر ومن عذاب النار ومن فتنة المحيا والممات ومن فتنة المسيح الدجال. މި ހަތަރު ކަމުން ރައްކާތެރިވުމަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމަ އަމުރު ކުރައްވާފައިވާ ކަމަކަށް ވާތީ، ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ހަތަރު ކަމުން ރައްކާތެރިކަމަށް އެދުމަކީ އައްތަޙިއްޔާތު ފަހު އައްތަޙިއްޔާތުގަ ވާޖިބެކޭ. އެހާ ހިސާބުން އިމާމް މީހާ ސަލާން ދީފިކަމުގަ ވެއްޖިއްޔާ، ދެން އޮތް ސުންނަތްބައި ފުރިހަމަ ނުވީ ކަމުގަ ވިޔަސް އަވަހަށް ސަލާމް ދޭންވާނެ. އެ ވާޖިބު މިންވަރު ފުރިހަމަ ވީއޭ. އިމާމް މީހާ ތަބާވުމަށްޓަކާ ކުރަންވާ ކަންތައްތަކުގެ ތެރޭގަ އިމާމް މީހާޔާ މާ ލަސް ނުވުން މި ޙަދީޘުން އެބަ ދޭހަވޭ. އެހެން އިމާމް މީހާ ސަލާން ދީފިކަމުގަ ވެއްޖިއްޔާ ލަސްނުވެ ސަލާން ދޭން ޖެހޭނެ. އިމާމް މީހާ ރުކޫޢު ކޮށްފިކަމުގަ ވެއްޖިއްޔާ ލަސްނުވެ ރުކޫޢު ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް އިމާމް މީހާއަށްވުރެ ކުރިން އެއްވެސް ކަމެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އިމާމް މީހާއަށްވުރެ ކުރިން ރުކޫޢަށް ދެވިއްޖެ ކަމުގަ ވާނަމަ، އިމާމް މީހާއަށްވުރެ ކުރިން ސަޖިދައަށް ދެވިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ޢިލްމުވެރިން ވިދާޅުވަނީ ނަމާދު ބާޠިލުވެގެން ދާނެ. އިމާމް މީހާއަށްވުރެ ކުރިން ކަމެއް ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އިމާމް މީހާއަށްވުރެ ފަހުން ކުރެވޭތޯ ބަލަންވީ. އިމާމް މީހާއަށްވުރެ ކުރިން އެއްވެސް ޙަރަކާތެއް ގެނެވިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ނަމާދު ބާޠިލުވުމުގެ ބިރު އެބައޮތް. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ އަޅުމެން ބަލަންވާނީ އަބަދުވެސް އިމާމް މީހާ ސަޖިދައަށް ދިޔުމުން ސަޖިދައަށް ދާން. ބައެއްފަހަރަށް ޒުވާން ކުދިން އެކަން ނުވިސްނާ ސަޖިދައަށް އެބައިމީހުންނަށް ވަރަށް ކުރިން އެބަދެވޭ. ވަރަށް ކުރިން އެބަދެވޭ. އިމާމް މީހާ ﷲ އަކްބަރު ކިޔާފަ ތިރިއަށް ތިރިއަށް އޮންނައިރުގަ އެކުދިން ޗުސްލާފަ ތިރިއަށް ގޮސްލާފަ ސަޖިދަ ކޮށްގެން އެބަދޭ. ސަޖިދައަށް އެބަދޭ. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ އުފެދޭނެ ސުވާލަކީ އެ ނަމާދު ޞައްޙަވާނެ ހެއްޔޭ؟ ޝައްކެއް ނެތް ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ ނަމާދު ބާޠިލުވާނެ އިމާމް މީހާއަށްވުރެ ކުރިން އޭނާ ޙަރަކާތްތައް ކުރަން ފަށާފި ކަމުގަ ވެއްޖިއްޔާ. އެހެންވެ އެފަދަ ކަންތައްތަކަށް ވިސްނުމަށް ކަންނޭނގެ އަޅުގަނޑުގެ އަޚް އެ އިޝާރާތް ކުރައްވަނީ. އެހެންތޯ؟ އެހެން ވާގޮތަކީ ނަމާދަށް އިމާމް މީހާއަށްވުރެ އިސްވެގެން ވެސް ނުވާނެ، އިމާމް މީހާއަށްވުރެ މާ ލަސްވެގެން ވެސް ނުވާނެ. އެއީ މި ޙަދީޘްގެ އަލީގަޔާ އަދިވެސް މި މާނާގެ އައިސްފައިވާ އެހެނިހެން ޙަދީޘްތަކުގެ އަލީގަ އެކަން ސާބިތުވާން އެބަހުރި. والله أعلم. ޙަދީޘްފުޅު ކުރައްވަނީ އެއީ ނަމާދުގެ ތެރެއިން ޝައިޠާނާ އެއްކަލަ މީހާ އަތުން ނަގާގަންނަ ފޭރިގަންނަ ކަންތައްތަކޭ. إنما هي اختلاس، اختلاس من الشيء، يختلسه الشيطان. އޭނާގެ ނަމާދުން ޝައިޠާނާ ދަމާގަންނަ ތަންތަނެއް ހުންނަނީ. އެހެންވީމަ ނަމާދުން އަޅުމެންނަށް މި ލިބެނީ އަޅުމެން ކުރާ ކަންތައްތަކެއްގެ ނަތީޖާ. އަޅުމެން ޚުޝޫޢަތްތެރިކަމާއެކު ކުރި މިންވަރެއްގެ ސަވާބު އަޅުމެންނަށް މި ލިބެނީ. އެފަދަ ޙާލަތެއްގައި ޝައިޠާނާއަށް އެ ފުރުޞަތު ދީފި ކަމުގަ ވެއްޖިއްޔާ ތަންތަނަށް ހޯދާ ބެލުމަކީ އެއީ ކަނޑައެޅިގެން ނަމާދުގެ ސަވާބު އުނިވެގެން ދާ ކަމެއް ކަމަށް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ. އަދި އެއީ ޝައިޠާނާގެ މަގަކަށް ތަބާވެގެން ދިޔުމެއް ކަމަށް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ބަޔާންވެދިޔަ ޙަދީޘުން ސާބިތުވަނީ. އެހެން އެފަދަ ކަންތައްތައް އެއްގޮތަށް ވެސް ކޮށްގެން ނުވާނެ. ތަންތަން ހޯދާ ބެލުމަކީ އެއީ ޞައްޙަ ކަމެއް ނޫން. އެއީ ޙަޤީޤަތު ބުނާ ކަމެއް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާފައިވާ ކަމެއް. އެކަން އަޅުމެން އެއްގޮތަކަށް ވެސް ކޮށްގެން ނުވާނެ. والله أعلم. އިމާމް މީހާ ﷲ އަކްބަރު ކިޔާފަ، އިމާމް މީހާ ސަޖިދައަށް ދިޔުމުން ސަޖިދައަށް ދާން ޖެހޭނީ. ޞަޙާބީން ވިދާޅުވެފައިވަނީ ތިމަންމެން ސަޖިދައަކަށް ނުދަމޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމަ ސަޖިދައަށް ގޮސް ހަމަޖެހުމުން މެނުވީ. އެހެން ވާގޮތަކީ އަޅުމެން ބަލަން ޖެހޭނީ އިމާމް މީހާއަށްވުރެ ކުރިން ނުދެވޭތޯ. އިމާމް މީހާ ސަޖިދައަށް ދިޔަކަން ޔަޤީންވުމަށް ފަހުގަ ދެން އަޅުމެން ސަޖިދައަށް ދާން ޖެހޭނީ. ނުފެނިއްޖެ ކަމުގަ ވެއްޖިއްޔާ ހަމަ ޔަޤީނުންވެސް ކުރިމަތީގަ ވާ ސަފްތައް ވެސް އެބަ ފެނޭތަ؟ އިމާމް މީހާ އަސްލު ތަކްބީރު ކިޔަން ޖެހޭނީ އޭނާގެ ޢަމަލަށްވުރެ ކުރިން. މާނަޔަކީ ތަކްބީރު ކިޔުމަށް ފަހުގަ ދެން އޭނާގެ ޢަމަލުތައް ކުރަމުން ގެންދާނީ. އެހެންވީމަ އޭނާ ތަކްބީރު ކިޔާފަ ދެން އޭނާ ސަޖިދައަށް ގޮއްސި ކަމުގަ ވެއްޖިއްޔާ ތަކްބީރު ކިޔުމަށް ފަހުގަ މައުމޫމުން ކުޑަ ހިނދުކޮޅަކު މަޑުނުކޮށްފި ކަމުގަ ވެއްޖިއްޔާ އިމާމް މީހާއަށްވުރެ ކުރިން އެމީހުންނަށް ސަޖިދަ ކުރެވޭތަން އަންނާނެ. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ އޭނާގެ ނަމާދު ބާޠިލުވުން ވެސް އެކަށީގެންވޭ. އެހެން އެފަދަ ކަންތައްތަކަށް އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނަންވާނެ. ވަރަށް ބޮޑަށް ވިސްނާގެން އުޅެގެން ނޫނީ އަޅުމެންނަށް ފުރިހަމަޔަކަށް ނަމާދު އަދައެއް ނުކުރެވޭނެ. އެ ނަމާދު ފުރިހަމައަށް އަދާ ނުކުރެވޭ ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ކުރާ އެއްވެސް ކަމެއްގެ މަންފާއެއް ނުކުރާނެ. އަޅުމެންނަށް ނަމާދުގެ އެއްވެސް ކަހަލަ ރާޙަތެއް ނުލިބޭނެ، ނަމާދުގެ އެއްވެސް ކަހަލަ ފައިދާއެއް ވެސް ނުލިބޭނެ. ނަމާދުކޮށް ނިންމާގެން ހުރިހާ ނުބައި ކަންތައްތަކަށް ވެސް ދެވޭނެ. ނަމާދުކޮށް ނިންމާގެން އަޅުގަނޑުމެން ޢަމަލުތަކަށް ދުވަހަކު އިޞްލާޙެއް ނާންނާނެ. ނަމާދުކޮށް ނިންމާގެން އަޅުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަމެއް ވެސް ނުލިބޭނެ. އެހެންވީމަ ނަމާދު ފުރިހަމައިން އަދާ ކުރެވޭނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ދެއްވާފަވާ އިރުޝާދުގެ މަތިން އަޅުމެންނަށް އެ ނަމާދު ކުރެވިގެން. އެހެން ނޫން ކަމުގަ ވެއްޖެއްޔާ އަޅުމެންނަށް ނަމާދެއްގެ އެއްވެސް ފައިދާއެއް ނުކުރާނެ. ވަރަށް ގިނަ ފަހަރަށް ފެންނާނެ އައިސް ސަޖިދަ ކުރާތަން، ރުކޫޢު ކުރާތަން. އެކަމަކު އޭނާޔަކަށް އެ ނަމާދުގެ ޙަޤީޤީ އަސަރެއް ނުކުރޭ. ކީއްވެންތޯ؟ އެ ސުވާލު ކޮށްލައްވާ. އަސްލުގަ ސަބަބަކީ ނަމާދު ކުރަންވާ ގޮތަށް ނަމާދު ނުކުރެވޭތީ. ފަހަރެއްގަ ދެއްކުންތެރިކަން ވެސް ވަދެދާނެ. އޭރުން ވެސް ހުރިހާ ޢަމަލެއް ބާޠިލުވެގެން ދިޔައީ. وقدمنا إلى ما عملوا من عمل فجعلناه هباء منثورا. ތިމަން ﷲ އެމީހުން ކުރި ހުރިހާ ޢަމަލުތަކެއް ބައްލަވާ، އެއީ ތާކުން ތާކު ނުޖެހޭ އެއްޗެއް ގޮތުގަ ހެއްދެވީމޭ. އެއީ ދެއްކުންތެރިކަން ވަދެފަ ހުރީމަ، އެއީ އޭގަ ޝިރުކު އެކުލެވިފަ ވާތީ. إن الله لا يغفر أن يشرك به. ﷲ އެކަލާނގެ ޝިރުކު ކުރާ އެއްވެސް އަޅަކަށް ފާފައެއް ނުފުއްސަވާނެ. إنه من يشرك بالله فقد حرم الله عليه الجنة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ވަނީ ސުވަރުގެ ޙަރާމް ކުރެވިފަ. އެހެންވީމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ނަމާދު ކުރާއިރުގަ އެ ނަމާދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަވާ ގޮތަށް އަޅުމެންނަށް ކުރެވޭތޯ. ޙަދީޘްފުޅު ކުރައްވާފަ ފަދައިން، صلوا كما رأيتموني أصلي، ތިމަން ކަލޭފާނު ނަމާދު ކުރަނިކޮށް ތިބާމީހުން ދުށް ގޮތަށް ތިބާމީހުން ނަމާދު ކުރާށޭ. ޞަޙާބީން ވަނީ އެގޮތްތައް އަޅުމެންނާ ހަމަޔަށް ގެނެސްދީފަ، އެގޮތަށް އަޅުމެން ނަމާދު ކުރަންވީ. والله تعالى أعلم. މިހާރު އަނެއް ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތަކުގެ ތެރޭގަ ނިހިމެނޭ ބާލިޣުވުން. އެހެންނަމަވެސް ނަމާދު ވާޖިބުވުމުގެ ޝަރުޠުތަކުގެ ތެރޭގަ ހިމެނޭ ބާލިޣުވުން. ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތަކުގެ ތެރޭގަ މި ހިމެނެނީ ހެޔޮނުބައި ވަކިކޮށް ދެނެގަންނަން އެނގުން. އެ ޢުމުރަކީ އެއީ ގާތްގަނޑަކަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ 7 އަހަރެއް. އެ ޢުމުރުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވަނީ އޭނާ ނަމާދު ކުރުމަށް އަމުރު ކުރުމަށް. ކުދިންގެ މި ބެހިގެން ވަނީ ދެބަޔަކަށް. އޭނާގެ ޢަމަލުތައް ފުރިހަމަ ނުކުރެވޭ ކުދިންނާ، ރަނގަޅަށް ނުކުރެވޭ ކުދިންނާ، ޢަމަލުތައް ނަމާދުގަ މި ޙަރަކާތްތައް ފުރިހަމައަށް އަދާ ކުރާ ކުދިން. މި ދެ ކުދިންނަށް ބަލާއިރުގަ ވެސް އަޅުމެން ބަލަންވީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘަށް. ޙަދީޘްފުޅު ކުރައްވަނީ، ليليني منكم أولو الأحلام والنهى. ތިމަން ކަލޭފާނާ ޖެހިގެން ތިއްބަވަން ޖެހޭނީ އެންމެ ޤުރުއާން ހިތުދަސް، އެންމެ މޮޅެތި ބޭފުޅުންނޭ. ތިމަން ކަލޭފާނާ ޖެހިގެން. އެއީ އިމާމް މީހާގެ ފަހަތުގަ، އެ ގާތްގަނޑަކަށް ކޮންމެ ސަފުގަ ހައެއްކަ ހަތެއްކަ މީހުން ވާ ވަރަށް. ليليني منكم. ތިމަން ކަލޭފާނާ ޖެހިގެން ތިއްބަވަން ޖެހޭނީ ކޮންމެ ގޮތެއްވިޔަސް أولو الأحلام والنهى. އެންމެ މަތީ ފަންތީގަ ތިއްބަވާ ބޭފުޅުންނޭ. އެއީ އަނެއް މިނިސްޓަރުންގެ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ އެއީ ޤުރުއާން ހިތުދަސް، ﷲ އަށް ބިރުވެތިވާ، އިސްލާމް ދީން ދަންނަ މީހުންގެ ވާހަކަ. އެއްގޮތަކަށް ވެސް މިނިސްޓަރުންނަށް ތަން ހަދާގެން އެތާ ބައިތިއްބާނެސް ކަމެއް ނެތް. އެތާ ބައިތިއްބަން ވާނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ނައްޞުން އެބަ ސާބިތުވޭ ކޮންބައެއްކަން؟ ޤުރުއާނުން އިމާމް މީހާ ކުށެއް ކިޔޭ ހިނދުގަ އޭނާއަށް އެ ކުށް ބަޔާންކޮށްދެވޭ ފެންވަރުގެ މީހުން. އަދި އިމާމް މީހާ ނަމާދުގަ ކުށެއް ކުރެވުމުން އެއީ ކުށެއްކަން އެނގި، އިމާމް މީހާއަށް އެ ކުށް ބަޔާންކޮށްދެވޭ ފެންވަރުގެ މީހުން އެތާ ބައިތިއްބަން ޖެހޭނެ. އެ ހިސާބުގަނޑުގަ ކުޑަކުއްޖަކަށް ނުހުރެވޭނެ. އެއްފަހަރު ކުޑަކުއްޖަކު ހުއްޓާ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ފެނިވަޑައިންނަވާފަ އެ ކުއްޖާ ގެންނަވަނީ. ގެންނަވާފަ ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިހެން ޙަދީޘްފުޅު ކުރައްވާފައޭ. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ރަނގަޅަށް ޙަރަކާތްތައް އަދާކުރެވޭ ކުއްޖާޔަށް ބައްޕަޔާ އެކީގަ ފުރަތަމަ ސަފުގަ އެ އިމާމް މީހާ ކައިރީގަ ނޫން ގޮތަކަށް ބައްޕަޔާ އެކީގަ ހުރެވިދާނެ ފުރަތަމަ ސަފުގަ ވެސް. އެއީ ފުރަތަމަ ފުރިހަމަ ޙަރަކާތްތައް އަދާ ކުރާ ކުއްޖާ. އަނެއް ކުދިން ސަކަރާތް ޖަހާ ކުދިން ކަމުގަ ވެއްޖިޔާ ނޫނެކޭ. ސަކަރާތް ޖަހާ ކުދިން ކަމުގަ ވެއްޖިޔާ ނޫނެކޭ. އެހެންވީމަ އެގޮތުން ޢިލްމުވެރިން ފަރަޤުކޮށްފަ ވަނީ ރަނގަޅަށް ޙަރަކާތްތައް އަދާ ކުރެވޭ ކުއްޖާޔާ ނުކުރެވޭ ކުއްޖާ. އެހެންވީމަ ސާފު ވެއްޖެ ދޮއްތޯ؟ ބައެއް ފަހަރު މިހެން ދެންނެވޭ. އަދި ބައެއް ބޭފުޅުން ވިދާޅުވި ބޮޑެތި މި ބޭފުޅުން ފަހަތުގަ ތިއްބަވައިގެން އެ ކުޑަކުދިންނަށް ޖާގަ ދެއްވާތަން ފެންނާތީވެ. އޮހޯ، އެއްގޮތަކަށް ވެސް ބައްޕަ ކައިރީގަ ބަހައްޓާ ދޭތެރެ ދޭތެރެ ހަމަ ޝައިޠާނާ ފަހަރެއްގަ ވަދެދާނެ. ދެން މިހާ ހިސާބުން ނަމާދު ވަގުތު އައުމާއެކީގަ އަޅުމެން ކުރުކޮށްލާނަމޭ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.